김문수 후보와 당 지도부 충돌하세요? 국민의힘 김문수 대통령 후보가 당 지도부의 단일화 압박에 강하게 반발하고 나섰습니다. 김 후보는 자신에게 당무 성원이 있다며 단일화 추진은 후보가 결정할 일이라고 주장했습니다. 특히 사흘 내 단일화 요구와 사무총장 인선 무산에 대해 유감을 표시했습니다. 김 후보는 자신의 경선 캠프 인사인 장동혁 의원을 사무총장에 임명하고자 했지만 당 지도부는 이를 받아들이지 않았습니다. 결국 장 의원은 고사 의사를 밝혔고 당내 갈등은 심화되고 있습니다. 한편 김 후보는 단일화 범위를 보수 전체로 확대하며 한덕수, 이준석, 이낙연까지 포함할 수 있다고 밝혔습니다. 여권 대선 구도가 요동치는 가운데 향후 협상 결과에 관심이 쏠립니다. 당신의 생각은 어때요? 댓글로 공유해주세요.